Hello guys, this is Harry from English with Harry once again. Welcome back. And it's always great pleasure to study with you guys. And like I said before, if you guys have any question or anything, or you can just, you know, just leave a comment, all right? And don't hesitate. All right, let's get our business started, all right? 안녕하세요 여러분, 다시 한번 해리와 영어 공부하기의 해리입니다. 자, 오늘은 저희가 지난 시간에 이어서 해리포터 첫 번째 책 챕터 1 여섯 번째 시간이죠. 자, What's his name again? Howard, isn't it? 자, 이름이 뭐였지? Howard이었나? 그렇지? Harry, nasty common name if you ask me. Harry야, 아주 천한 그런죠. 원래는 막 더러운 뭐 그런 nasty 아주 그런 심한 그런 말이에요. nasty common 아주 흔한 내 이름이야. 물어본다면, Oh yes, said Mr. Dursley, his heart sinking horribly. Yes, I quite agree. 어 맞아. 그의 심장이 sinking 어 툭 떨어졌어요. sink 하면 가라앉다라는 말이죠. horribly 끔찍하게. 그러니까 심장이 어 이름이 이제 해리가 맞죠. 그러니까 이제 이 사람이 엄청 놀라는 거야. 어, yes, quite agree. 이거는 이름이 아주 흔하고 그런 천한 이름이다. 거기에 동의한다 그 말이죠. 자, 그 다음에 he didn't say another word on the subject as they went upstairs to bed. 자, 이제는 한마디도 하지 않았어요. 그 주제에 관해서. 그들이 이제 그 침대로 올라가면서 While Mrs. Dursley was in the bathroom, Mr. Dursley crept to the bedroom window and peered down into the front garden. 자, 이 아주머니가 화장실에 간 동안 이분은 뭐 했어요? Crept. 원래 creep의 과거 형태죠. C-R-E-E-P. creep. 기어가다. 자, 기어가서, 자기 bedroom. 그 창문 쪽으로. 그래서 peer down. peer 하면은 내려다보다 보다라는 뜻이 있어요. 내려다봤어요. 자기 정원을. The cat was still there. It was staring down Privet Drive as though it were waiting for something. 자, 고양이는 여전히 거기 있었어요. It was still there. 그리고 Privet Drive 이 거리를 갔다가 내려다봤어요. As though, as if하고 같은 말이에요. 마치 그것이 뭔가를 기다리고 있는 것처럼. Was he imagining things? Could all this have anything to do with the Potters? If it did, if it got out that they were related to a pair of, well, he didn't think he could bear it. 자, 그가 상상하는 것일까? 이 모든 것들을, 그런 말이죠. Could all this have anything, have something to do with? 자, 지난 시간에 한번 얘기를 했었는데, anything, something, 뭔가 관련 있다. 뭔가 뭐하고 관련이 있다란 말이에요. 자, 이 모든 것들이 파트하고 관련이 있는 것일까란 말이죠. 만약에 그렇다면, 만약에 get out 하면은 소문이 퍼진다면, 나간다면 말이에요. 나간다면 뭐 어떤 소문? 그들이 related 친척이라는 걸, 이 pair 부부죠. 페어는 한 쌍이기 때문에 이 부부, 어떤 부부. 원래는 여기 생략된 거예요. 이 마법사들 부부하고 이 관련이 돼 있다면, well, 그는 참을 수 없다라고 생각했어요. 그것을. 그러니까 한마디로 사람들이 알아내는 것을 참을 수가 없는 거죠. 가장 두려움이었죠. 이 Dursley 가족의. 자, the Dursleys got into bed. Mrs. Dursley fell asleep quickly, but Mr. Dursley lay awake. Turning it all over in his mind. 자, Dursley 가족들은 이제 부부는 잠자리에 들었어요. 이 아주머니는 fell asleep 과거니까 빨리 잠이 들었어요. 하지만 이 남편분은 어땠어요? 누워 있었어요. 깨어 있는 채로. 자, turn it all over. 이 말은 무슨 말이냐면은 여러분들 뭔가 결정을 하거나 뭔가 하기 전에 이게 마음속에서
돌려보는 거죠. 그러니까 이렇게도 생각해보고 저렇게도 생각해보고 계속 고민한다라는 뜻이야. 생각을 하는 거야. 거기에 관해서. Turning it all over in his mind. 자, his last comforting thought before he fell asleep was that even if Potters were involved, there was no reason for them to come near him and Mrs. Dursley. 자, 그의 마지막 comforting, 위안을 주는 생각은 그가 잠자리 들기 전에, 잠에 빠지기 전에 그 뭐였어요? 비록 파트너 부부가 이 일에 관련이 있다라고 해도 there was no reason, 이유가 없어요. 그들이 이 Dursley 부부한테 가깝게 이 사람들한테 올 이유가 없다란 말이에요. 그죠? The Potters knew very well what he and Petunia thought about them and their kind. 그래서 파트 부부들은 잘 알고 있어요. 뭐를? 어떻게 그하고 Petunia, 자기 부인이 생각하는지 그들에 관해서, 그리고 그들의 종류, 그러니까 그들의 그 마법사들에 관해서 어떻게 생각하는지. He couldn't see how he and Petunia could get mixed up in anything that might be going on. He yawned and turned over. It couldn't affect them. 자, 그래서 그는 볼 수 없었다. 뭐를? 어떻게 그하고 Petunia가 get mixed up, 섞이는지, 그러니까 연류가 될 건지. In anything, 어떤 것, 지금 일어나고 있는, might be going on, 아마도 지금 일어나고 있는, going on 하면, 그래서 여러분들 무슨 일이 할 때 what's going on 거죠? 그래서 going on, 무슨 일이 일어나, 지금 뭔가 일어나고 일어나려고 하는 거에서 어떻게 그가 연류가 될 건지 그거는 볼수 없었다. 그러니까 자기는 왜 이렇게 우리가 비록 이 사람들 와도 우리가 어떻게 연류가 될 건지 나는 모르겠다. 그래서 걱정할 필요 없다라는 그런 의미로 지금 이 사람이 생각하고 있는 거죠. 자, 그리고 하품을 했고 turned over, 이제 몸을 돌렸어요. 그것은 그들에게 영향을 끼치지 않을 것이다 라고 생각했어요. 자, 그 다음에 반전이 나오죠. How very wrong he was. 그가 얼마나 틀렸는가. Mr. Dursley might have been drifting into an uneasy sleep, but the cat on the wall outside was showing no sign of a sleepiness. It was sitting as still as a statue, its eyes fixed unblinkingly on the far corner of Privy Drive. 자, drift into 하면은 스르르 빠져들다란 말이야. 스르르 빠져들다. 아마도 빠져 들었을 것이다. 아마 uneasy sleep, 뭐 불편한 잠자리. 이렇게 여러분들 생각하다가 고민이 많으면 이렇게 하다가도 스르르 잠이 빠지죠? 하지만은 고양이, 그 벽에 있는 고양이나 벽 위에 있는 고양이는 어때요? No sign. 어떤 흔적도 보여주지 않아요. 잠이 온다는. 그러니까 아주 눈이 말똥말똥하다고 말해요. 자, 앉아 있었어요. As still. Still은 여전이라는 부사의 뜻이 있고, still은 또한 무슨 뜻이 있어요? 아주 움직이지 않는. 뭐처럼. 그 조각상처럼 움직이지 않고 앉아 있었다는 말이에요. 눈은 고정이 되어 있어요. Unblinkingly. 깜빡거리지도 않고. Far corner. 멀리 있는 corner. Privy Drive. 여기 거리에, 코너에 눈이 딱 고정시켜 놓고 딱 앉아 있다고 말이죠. 자, It didn't so much as quiver when a car door slammed on the next street, nor when two owls swooped overhead. 자, 무슨 말이에요? It didn't so much as, 심지어 이것조차도라고 생각하시면 so much as. It didn't. 고양이는 어때요? 심지어 떨지도 않았어요. quiver, 이렇게 몸을 떨다란 말이에요. 떨지도 않았어요. 차 문이 꽝 하고 닫힐 때 옆에 거리에서. 그만큼 고양이가 아주 늠름하게 절대로 움직이지 않는다 그 말이죠. 굉장히 특이한 고양이에요. nor는 뭐예요? nor. nor는 여러분들 부정, 한번 부정 얘기 나왔죠? 또는, 그 밖에 또는 이제 or 대신에 쓰는 거예요. 근데 or는 여러분들 보통 긍정해서. 그러니까, do you want apple or pear? 사과 먹을래? 배 먹을래? 둘다 긍정이죠? 근데 나는 이것도 안 했고, 또한 다른 것도 또안 했다. 이런 식으로 할 때, 부정일 때는 nor를 쓰게 돼요. 여러분들 참고로 알고 계세요. 자, nor, when two owls swooped overhead.
머리 위로 쑥 배웠죠? 쑥 지나가다. 부엉이들이 지나갈 때도 한마디 뭐야? 뭐가 생길 때가 움직이지 않았다란 말이에요. 자, in fact, 사실, it was nearly midnight before cat moved at all. 자, 거의 midnight 하면 자정이죠, 12시. 고양이가 움직이기, 그러니까 거의 자정까지 움직이지 않았다라는 그런 표현이에요. 자, 그 다음에 a man appeared on the corner. The cat had been watching. Appeared so suddenly and silently. You would have thought he just popped out of the ground. 자, 남자가 나타났어요. 어디에서? 코너. 이제 그 거리 코너에서. 어떤 코너냐? 고양이가 계속 지켜보고 있던 곳. 자, 어떻게 나타났어요? 갑자기, 너무나 갑자기. 그리고 조용히. 그래서 너는 아마 would have pp. 아마 생각했을 것이다. 네가 만약 봤다라면. 그냥 그렇게 생각하시면 돼요. 가정법 과거 우리 한번 배운 적 있죠? 그는 그냥 popped out. pop 하면 펑 하는 그런 애야. 그래서 우리가 소다를 마시면 어때요? 팝팝팝 이렇게 튀죠? 입안에서. 그래서 pop이라고 하기도 해요. popped out. 펑 하고 튀어나왔다고. 어디서? 땅에서. 땅에서 펑 하고 튀어나왔다라고 아마 네가 봤다라면 생각했을 것이다. The cat's tail twitched and its eyes narrowed. 고양이의 꼬리가 twitch 이렇게 약간 엉키기 시작했고 한마디로 신경을 쓰기 시작한단 말이에요. twitch 하면 이렇게 갑자기 이렇게 슉 움직인단 말이에요. 예? 그리고 눈이 어떻게 됐어요? 눈이 좁아지니까 약간 이렇게 신경을 쓰고 여러분들 그 뭔가를 갖다 집중해서 볼 때 어떻게 돼요? 눈이 모아지죠? 그죠? 그런 그림을 생각하시면 될 것 같아요. 자, 그 다음에 Nothing like this man had ever been seen on Privy Drive. 자, nothing like this man. 이런 남자는 한 번도 had ever been seen. 자, 여기는 현재 과거 완료하고 현재 완료하고 지금 아니 수동태하고 지금 섞여 있는 거예요, 여러분들. 제가 한번 수동태는 우리가 한번 했었고 현재 완료나 과거 완료를 섞어서 한번 같이 한번 공부를 해 보도록 하겠습니다. 오늘은 아마 시간이 안 될 것 같고 제가 다음 시간에 꼭 한번 이야기를 해 보도록 하겠습니다. 자, 이 남자는 한 번도 그러니까 한마디로 Privy Drive 이 거리에서 이렇게 생긴 사람 본 적이 없어요. 이렇게 생긴 사람. 왜? He was tall, thin, and very old. 나이가 아주 많았어요. Judging by 뭐뭐로 판단하건대란 말이에요. 수고해요. 기억하세요. Judging by 뭘로 판단하건대? The silver of his hair and beard, which were both long enough to tuck into his belt. 자, silver는 은이죠. 근데 머리에 은? 뭐래요? 이건 뭐예요? 한마디 흰머리죠. 흰머리하고 beard. 한번 얘기했었죠. 우리가 mustache와 beard하고 수염이요. 수염으로 판단하는데 굉장히 나이가 많아 보였다란 말이죠. 어떤 수염이냐? 관계대명사로 연결되죠. Both, 둘 다 길었어요. 충분히 길었어요. To tuck, tuck 하면은 이렇게 여러분들 쑤셔 넣다란 말이에요. 그의 벨트, 한마디로 너무 길어서 여기 허리까지가 닿는 거예요. 그래서 벨트 안으로 집어넣을 만큼 길었다란 말이에요. He was wearing long robes. 자, robes. Robes 하게 되면은 여러분들 좀 가운 같은 그런 특별한 옷인데 여러분들 마법사들이 입는 옷 보셨나요? 그런 의복을 보고 보통 의복이라고 생각하시면 돼요. 의복을 입고 있었다. 그리고 purple cloak that swept the ground and high-heeled buckled boots. 자, 그리고 보라색 망토 어떤가요? sweep의 과거형이죠. s-w-e-e-p 쓸다란 말이에요. 땅을 끌고 가는. 그러니까 한마디로 그 동네는 청소가 다 되겠죠. 그 사람이 지나가면. 자, 땅을 끌 정도로 아주 긴 클럽 그리고 high heel 이제 높은 신발 buckle 부츠에 버클이 달렸어요. 버클이 달린 신발을 또한 신고 있었다. 자, 이 사람이 누군지는 다음 시간에 우리가 계속해서 이야기해 보도록 하겠습니다. 오늘 여기까지 하겠고 다음 시간에 만나도록 하겠습니다. 여러분 바이바이.